ދައުލަތުގެ އިދާރާތަކުން ކުރިއަށް ގެންދާ ބީލަންތަކާ ގުޅިގެން ތައްޔާރުކުރާ ބީލަންފޮތުގައި މަދުވެގެން ހުންނަންވާނެ މައުލޫމާތުތަކުގެ ތެރޭގައި ޕްރޮކިއުމަންޓްގެ ކަންތައްތައް ކުރިއަށްދާނެ ގޮތާއި، އަމަލުކުރާނެ އުސޫލުތައް ހިމަނަންވާނެ. އޭގެ އިތުރުން ބީލަމަށް ހުޅުވާލާ ޕްރޮޖެކްޓެއްގެ ބޭނުންތަކާއި، ވައްތަރާއި، ފަންނީ މިންގަނޑާއި، ގާބިލް ބަޔަކު ހޮވުމުގައި ބަލާނެ މިންގަނޑު ތަފްސީލްކޮށްފައިވާ ސްޓޭޓްމަންޓް އޮފް ރިކުއަޔަރމަންޓް ވެސް ބީލަންފޮތުގައި ހުންނަންވާނެ. އަދި ބީލަމުގައި ބޭނުންކުރާނެ އެއްބަސްވުން އޮންނާނެ ގޮތާއި، އެއްބަސްވުމުގެ މާއްދާތަކާއި، އެ ޕްރޮޖެކްޓެއްގެ ހިމެނޭ ކަންތައްތަކާއި، އަމަލުކުރަންޖެހޭ ގޮތްތަކުގެ އިތުރުން، ބީލަންތައް އިވެލުއޭޓް ކުރާ ގޮތާއި، އިވެލުއޭޓް ކުރުމުގައި ބޭނުންކުރެވޭ ކްރައިޓީރިއާއާއި، ބީލަން ހަވާލު ކުރާނެ ފަރާތެއް ހޮވުމުގައި ބަލާނެ ގޮތްތައް ވެސް ބީލަން ފޮތުގައި ހިމަނަންވާނެ. ހަމައެއާއެކު، ބީލަމާއެކު، ބީލަންވެރިން ހުށަހަޅަންޖެހޭ އެންމެހާ މައުލޫމާތުތައް ހުށަހަޅަންޖެހޭނެ ގޮތުގެ ނަމޫނާއާއި، ބީލަމާއެކު ހުށަހަޅަންޖެހޭ ގެރެންޓީ ނުވަތަ ސެކިއުރިޓީ ފަދަ ތަކެތީގެ ނަމޫނާވެސް، ބީލަންތަކާ ގުޅިގެން ތައްޔާރުކުރާ ބީލަން ފޮތުގައި މަދުވެގެން ހުންނަންވާނެ މައުލޫމާތުތަކުގެ ތެރޭގައި ހިމެނޭ.